ఒకప్పుడు గురక అంటే గాఢ నిద్రకు సంకేతం. కానీ ఇవాళ గురకను డాక్టర్లు ఒక జబ్బుగా పేర్కొంటున్నారు. గురక అనేది కేవలం పక్కవారిని మాత్రమే ఇబ్బంది పెట్టే సమస్య కాదు. శరీరంలో శ్వాస మార్గాల్లో అడ్డంకుల్ని తెచ్చిపెట్టి ఏకంగా ప్రాణాలకు ఎసరు పెట్టే ఒక పెను విపత్తు. నిన్న మొన్నటి దాకా గురకకు కేవలం సర్జరీనే పరిష్కారంగా ఉండేది. కానీ ఇవాళ అందుబాటులోకి వచ్చిన మందులతో పాటు జీవన శైలిలో తగిన జాగ్రత్తలు తీసుకోవడం ద్వారా గురకను చక్కగా అదుపులో ఉంచుకోవచ్చు. గురక గురించిన పూర్తి వివరాలని డాక్టర్ని అడిగి ఇప్పుడు తెలుసుకుందాం. గురక అంటే ఏంటి, ఎందుకొస్తుంది? అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సిండ్రోమ్ అండి. ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సిండ్రోమ్ని సింపుల్గా మనం ఏమనొచ్చు అంటే గురక అంటాం అనమాట. ఈ గురక వచ్చిన వాళ్ళందరికీ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సిండ్రోమ్ ఉంటుంది అనమాట. ఈ లెవెల్ ఆఫ్ సివిరిటీ చాలా డిఫరెన్స్ ఉంటుంది. మెయిన్గా ఏంటంటే గురక ఒక్కటి ఉండి స్లీప్ డిస్టర్బెన్స్ అలాంటిది ఏమి లేనట్టయితే, అంటే నైట్లో నిద్ర కనుక అలాంటిది డిస్టర్బ్ కాకపోతే వాళ్ళని మైల్డ్ స్లీప్ యాప్నియా సిండ్రోమ్స్ కింద కన్సిడర్ చేస్తామండి. అలా కాకుండా వాళ్ళకు గురకతో పాటు పాపం నిద్ర లేకుండా రేత్రిపూట మెలకువగా ఉంటా ప్రతి గంటకి మెలకు వచ్చి బాడీలో ఆక్సిజన్ లెవెల్స్ తగ్గుతూ ఉన్నట్టయితే వాళ్ళకి తీవ్రమైన అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సిండ్రోమ్ అంటాం అన్నమాట. గురక లక్షణాలు ఎలా ఉంటాయి? ఈ మైల్డ్ స్లీప్ యాప్నియా సిండ్రోమ్స్ అంటే గురక వస్తుంటుంది, ఇంట్లో వాళ్ళు అందరూ డిస్టర్బ్ అవుతుంటారు, పేషెంట్కి ఎలాంటి ఇబ్బంది ఉండదు. ఇది ఇప్పుడు చూసినట్టయితే చాలా మందిలో ఉంటుందన్నమాట. పిల్లల కానుంచి మిడిల్ ఏజ్ కానుంచి కూడా ఓల్డ్ ఏజ్ పీపుల్లో ఏ ఏజ్ చూసినా కూడా దీన్ని ఇంక్రీజ్ అయిందనమాట. అట్టనే మనం ఇంకోటి చూసినట్టయితే సివియర్ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సిండ్రోమ్. ఇది బేసిక్గా ఏంటంటే నిద్ర డిస్టర్బ్ అవుతా బాడీ ఆక్సిజన్ లెవెల్స్ తగ్గుతూ ఉంటాయి అన్నమాట. వీళ్ళు డే టైం కూడా ఏ పని మీద ఫోకస్ చేయలేరు, డ్రైవింగ్ చేయలేరు, వర్క్ ఫోకస్ చేయలేరు, కూర్చొని ఎప్పటికప్పుడు నిద్రపోతూ ఉంటారు. వీళ్ళకి దేని మీద ఫోకస్ ఉండదు. పిల్లలైతే క్లాసుల్లో వినరు, క్లాసులు టీచర్ చెప్పేటప్పుడు వీళ్ళు పరధ్యానంలో ఉంటామో నిద్రపోతూ ఉంటామో చేస్తూ ఉంటారు. అట్నే ఆఫీసులో చాలామంది కూర్చొని నిద్రపోతూ ఉంటారు. చాలామంది డ్రైవింగ్ చేసేటప్పుడు కూడా ఈ నిద్ర వచ్చి యాక్సిడెంట్లు చేసే అవకాశం ఉంటుంది అనమాట. ఇదంతా ఏంటంటే నిద్రలో ఉండే సివియర్ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సిండ్రోమ్ నుంచి ఈ బాధలన్నీ కలుగుతూ ఉంటాయి అన్నమాట. గురక ఎప్పుడు ప్రమాదం? చాలామంది కూడా ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సిండ్రోమ్ మెయిన్ కారణం ఏంటంటే ఎడినాయిడ్ హైపర్ట్రోఫీ అనమాట. ఈ ఎడినాయిడ్ హైపర్ట్రోఫీ మెయిన్గా ఏంటంటే ఎలర్జీ నుంచి అయినా రావచ్చు, పిల్లలు సన్కి ఎక్స్పోజ్ కాకపోవటం వల్ల అయినా రావచ్చు, అలానే ఒకరి నుంచి ఒకరికి ఇన్ఫెక్షన్స్ రావటం వల్ల ఈ వైరల్ ఇన్ఫెక్షన్ రేట్ ఎక్కువగా ఉన్నా కూడా ఈ ఎడినాయిడ్ హైపర్ట్రోఫీ ఉంటుందన్నమాట. సాధారణంగా పిల్లల్లో మనం ఈ ఎడినాయిడ్ టాన్సిల్ని కన్సిడర్ చేసుకుంటామండి. మిడిల్ ఏజ్కి వచ్చినట్టయితే మెయిన్గా మనం చూసినట్టయితే సాఫ్ట్ ప్యాలెట్ ప్రాబ్లం ఒకటి ఉంటుందండి. ఈ కొండనాలిక పక్కన ఉన్న ప్యాలెట్ ఏమవుతుందంటే ఇళ్ళల్లో ఎక్కువ ఎక్సర్సైజ్ చేయకపోయినా, ఫ్యాట్ ఎక్యుములేషన్ ఎక్కువ ఉన్నా, ఒబేసిటీ అలాంటిది ఉన్నా కూడా వాళ్ళకి అది లావ్ అయిపోయి రేత్రి నిద్రలో వెనక్కి వాలిపోతూ ఉంటుంది. వాళ్ళకి టోనప్ కాదనమాట. బికాస్ ఆఫ్ దిస్ లాక్సిటీ, ఎస్పెషల్లీ ఆల్కహాల్ తీసుకుంటున్నా కూడా, ప్రాపర్ స్లీప్ ప్యాటర్న్స్ ఫాలో అప్ అయినా కూడా వాళ్ళకి ఏమవుతుందంటే ఒబేసిటీ డెవలప్ అయ్యి ఆ ప్యాలెట్ మజిల్స్ అన్నీ కూడా కొంచెం ల్యాక్స్గా ఉండేసి గురకు వచ్చే అవకాశం ఉంటుందన్నమాట. మోర్ ఇంపార్టెంట్ వీళ్ళల్లో ఏంటంటే ఇంకోటి ఎపిగ్లాటిక్ పెథాలజీ అండి. ఎపిగ్లాటిస్ ప్రాబ్లం ఉన్న వాళ్ళకి ఏమవుతుందంటే ఆ పనుకున్నప్పుడు ఆ ఎపిగ్లాటిస్ ఫాల్ అయిపోయి లారెన్స్ని మూచి ఫోర్సిబుల్గా ఎయిర్ తీసుకోవాల్సి వచ్చి ఆ సౌండ్ వస్తూ ఉంటుంది అనమాట. ఇది వెరీ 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 ఇంపార్టెంట్ ఫైండింగ్ అనమాట. చాలామంది ఏంటంటే సిప్యాప్ మిషన్స్ వాడుతూ ఉంటారు, అయినా కూడా వాళ్ళకి తగ్గకుండా గురక అనేది ఎక్కువగా ఉండి డిస్టర్బ్ అవుతూ ఉంటారు. దీనికి మెయిన్ కారణం ఏంటంటే సిప్యాప్ మిషన్ వాడుతున్నా కూడా వాళ్ళ గురక తగ్గలేదు, స్లీప్ ప్రాబ్లం అంతే ఉందంటే మెయిన్గా ఈ ఎపిగ్లాటిక్ ప్రాబ్లం రూల్ అవుట్ చేసుకోవాల్సి వస్తుంది. గురకకు వైద్య చికిత్స ఎలా ఉంటుంది? మెయిన్గా మనం డయాగ్నోస్ ఏం చేస్తామంటే ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సిండ్రోమ్కి ఫస్ట్ ఎండోస్కోపిక్ ఎవాల్యుయేషన్ చేసుకుంటామండి. ఓపీడీలో ఉన్నప్పుడు పేషెంట్ వచ్చినప్పుడు ముక్కుని గొంతుని మంచిగా ఎండోస్కోపీతో ఎగ్జామినేషన్ చేసుకుంటే మనకు ముక్కులో బోను వంకర ఉందా, కండ పెరిగిందా, పాలిప్స్ అలాంటివి ఏమైనా ఉన్నాయా, ఎడినాయిడ్ పెరిగిందా, టాన్సిల్ కూడా పెరిగిందా, ఎపిగ్లాటిక్ ప్రాబ్లం ఎట్టుంది, రెండు పక్కల ఫెరింజిల్ వాల్స్ ఎలా ఉన్నాయి, ఇవన్నీ కూడా మనకు చాలా క్లియర్గా తెలుస్తుంది అనమాట. వన్స్ మనం కన్ఫర్మ్ చేసుకున్న తర్వాత ఒక్కోసారి ఇంకేదన్నా డౌట్ ఉంటే మనకి లెవెల్స్ ఆఫ్
ఏరియా సబ్స్ట్రక్షన్ తెలియనట్టయితే డ్రగ్ ఇండ్యూస్డ్ స్లీప్ ఎండోస్కోపీ అనేది చేస్తూ ఉంటారు. ఈ డ్రగ్ ఇండ్యూస్డ్ స్లీప్ ఎండోస్కోపీలో ఏం చేస్తామంటే పేషెంట్కి ఆర్టిఫిషియల్గా నిద్రనిచ్చి మత్తు మందుతోటి ఆ ఫ్లెక్సిబుల్ ఎండోస్కోప్ ద్వారా ముక్కుని గొంతును అంతా పరీక్ష చేస్తాం. దాంట్లో మనకి ఏం తెలుస్తుంది అంటే ఎగ్జాక్ట్గా నిద్రలో పేషెంట్కి ఎక్కడెక్కడైతే ప్రాబ్లం వస్తుంది ఈ గురక్కి, అది మనకి ఈ ఎండోస్కోపీ విధానంలో చాలా క్లియర్గా తెలుస్తుంది అనమాట. ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సిండ్రోమ్ని ఎట్టి పరిస్థితుల్లో నెగ్లెక్ట్ చేయడం మంచిది కాదండి. ఎందుకంటే మనం ఇది అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సిండ్రోమ్ కనుక ఎక్కువ రోజులు ఉన్నా, సివియర్గా ఉన్నా కూడా వీళ్ళకి పల్మనరీ హైపర్ టెన్షన్ వచ్చే ప్రాబ్లం ఉంటుంది, కార్డియోమెగలీ, హార్ట్ ఫెయిల్యూరు, హార్ట్ ఎన్లార్జ్మెంట్, ఈ ప్రాబ్లమ్స్ వస్తాయి అన్నమాట. మనం కనుక ఇవన్నీ ఎక్కువగా కనుక వచ్చినట్లయితే దానికి తర్వాత లంగ్ ట్రాన్స్ప్లాంట్, హార్ట్ ట్రాన్స్ప్లాంట్ తప్పితే వేరే ప్రాబ్లం లేనంత సివియర్గా వస్తుంది అనమాట. ఈ హార్ట్ లంగ్ ప్రాబ్లంతో పాటు ఈ ప్రాబ్లం ఉన్న వాళ్ళకి అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సిండ్రోము, డయాబెటీస్ ఇన్సిడెన్స్ కూడా ఎక్కువ ఉంటుంది, వాళ్ళకి స్ట్రోక్ అటాక్స్ కూడా ఎక్కువ వచ్చే అవకాశం ఉంటుంది అనమాట. మనం దీన్ని డయాగ్నోజ్ చేసుకున్నట్టయితే చాలా సింపుల్గా ట్రీట్మెంట్ ఇవ్వచ్చండి. మెయిన్గా అబ్స్ట్రక్షన్ స్లీప్ యాప్నియా సిండ్రోమ్ అంటే అబ్స్ట్రక్షన్ వల్ల స్లీప్ యాప్నియా అవుతుంది. ఈ అబ్స్ట్రక్షన్ ఎక్కడెక్కడ ఉందనేది మనకి ఎండోస్కోపీలో చాలా క్లియర్గా తెలుస్తుంది అనమాట. వీటిని కనుక మనం చూసుకొని కోయాబులేటర్ టెక్నాలజీ ద్వారా కానీ, లేజర్ టెక్నాలజీ ద్వారా కానీ మనం వీటిని జాగ్రత్తగా ఈ అబ్స్ట్రక్టివ్ ప్రాబ్లమ్స్ని రిలీవ్ చేసినట్టయితే పేషెంట్కి మంచిగా గాలి వచ్చి 100% వాళ్ళు సాటిస్ఫాక్టరీ లైఫ్ని లీడ్ చేస్తారండి. గురకను నివారించుకోవచ్చా? పేషెంట్కి ఏదన్నా ఒబేసిటీ ఉంటే, ఎక్సెసివ్ వెయిట్ ఉంటే మటుకి వాళ్ళని ఆ ఒబేసిటీని కంట్రోల్ చేసుకోమని, ఎక్సెసివ్ వెయిట్ని తగ్గించుకోమని చెప్పాలన్నమాట. ఎందుకంటే ఎక్సెసివ్ వెయిట్, ఒబేసిటీ ఉన్నట్టయితే మనం టిష్యూస్ని కరెక్ట్ చేసినా కూడా అక్కడ మళ్ళీ ఫ్యాట్ సెల్స్ ఎక్యుములేట్ అయ్యి, అక్కడ ఫ్లూయిడ్ ఎక్యుములేట్ అయ్యి మళ్ళీ అబ్స్ట్రక్షన్ వచ్చే అవకాశం ఉంటుందన్నమాట. ఎస్పెషల్లీ నెక్ రీజియన్లో, ఫెరింజిల్ వాల్, అరౌండ్ ద ఫెరింజిల్ వాల్. సో మనం ఆపరేషన్ చేసిన తర్వాత పేషెంట్కి వెయిట్ రిడ్యూస్ కమ్మటం చాలా ఇంపార్టెంట్ అండి. ఎస్పెషల్లీ మైల్డ్ కనుకుంటే ఓన్లీ సాఫ్ట్ ప్యాలెట్ ఫ్లాక్సిటీ ఉన్నట్టయితే మనం ఆ సాఫ్ట్ ప్యాలెట్ ఎక్సర్సైజ్ చేసి కూడా మనం గురకను తగ్గించుకోవచ్చు అనమాట. సో మనం ఇమీడియట్గా డాక్టర్ని సంప్రదించినట్టయితే మనకున్న సివిరిటీ ఆఫ్ ప్రాబ్లంని బట్టి నంబర్ ఆఫ్ టెస్ట్ చేసుకొని ప్రాపర్గా డయాగ్నోస్ చేసి దాన్ని సింపుల్ ఎక్సర్సైజ్లతో తగ్గించగలమా, లేదా వెయిట్ రిడక్షన్తో తగ్గించగలమా, లేదా ఆపరేషన్ చేసి లేజర్ ద్వారా, కోయాబులేటర్ ద్వారా చేసి మనం ఆ ప్రాబ్లమ్ సాల్వ్ చేసుకున్నట్టయితే మీకు ఫర్దర్ ప్రాబ్లమ్స్ హార్ట్ మీద, లంగ్స్ మీద కానీ, బ్రెయిన్ మీద కానీ ఎలాంటివి లేకుండా మీరు మంచిగా ఉంటారు. గురకను అదుపులో ఉంచుకోవడానికి జీవన శైలిలో తగిన జాగ్రత్తలు తీసుకోవాలి. ముఖ్యంగా బరువును అదుపులో ఉంచుకోవాలి. నిత్యం బ్రీతింగ్ వ్యాయామాలను చేయడాన్ని అలవాటు చేసుకోవాలి. గురక మరీ తీవ్రంగా ఉన్నప్పుడు సర్జరీ చేయించుకోవడం మేలు. ఒక చిన్న చిట్కా మీకోసం. వట్టివేళ్ళు, ధనియాలు, ఉసిరి, సుగంధి పాల ఈ 4ని చూర్ణం చేసి తాగే నీటిలో వేసి ఒక రాత్రంతా అలాగే ఉంచండి. తరువాతి రోజు ఆ నీటిని తరచుగా తాగండి. అతిదాహం, అలసట దరి చేరకుండా ఉంటాయి.